저쪽 기름파 타고 내려와서 일로 와가지고 여기로 정화지로 왜? 이게 어떻게 상했겠더라고 이게 여기에. 잠깐만요. 어휴, 이거 뭐야 이거? 그러니까 이거가 먼저 뻥 뚫렸었는데. 와, 이거 여기 전화도 인사중해야 돼갖고요. 글쎄 그냥 그 오바이트를 해가지고 여기로다가 그래가지고선 여기까지 그냥 이 인물까지 막그 옴으로다가 다 찾는 거예요. 꽉 차는데 청소하셨어요? 아 그거 뭐 임시 어떻게 이거? 어휴, 여기도 꽉 차 있네요. 꽉 차 있어. 아니 그래. 네, 여기 청소를 하셨구나. 아 대충 했어요. 응. 참 지저분해서 이것을 뭘 사오시는 게 나은가 해서. 일단 아까 그 소재구 있잖아요. 정화조 근처. 네, 정화조는 아직 괜찮네요. 그러니까 이쪽으로다가 이제 걸려서 우리 뭐 있으면 물이란 말이에요. 네. 와 이거 좀 딱딱해졌지? 그러니까 그 저 티슈 같은 것은 막 그냥 무적지로 된 맹이야 그게. 아, 여기 막 차 있는 게 내가 사무실인가 막 나오잖아. 여기 못 나가잖아요 지금. 여기서 이거 못 나가잖아. 이놈이 물티슈를 갖다가 그냥 쓰면 이게 맥혀. 아우 냄새. 어디 있는지 봤어? 네. 봤어? 네, 봤어요, 봤어요. 있지? 예, 예. 티네요, 티. 네. 여기 있잖아. 이로 나오는 가운데에서. 네. 봤어? 예, 봤어요, 봤어요.
잘 나와요? 정화조로 다 들어가는 거 아니에요? 차라리 있어서 마스크를 갖고 서라도 덜 그렇죠. 일단 알았어요. 아니고 그냥 차 뜨는 거였는데 네. 들어가자마자 자체를 꺾였어요. 기둥이 오히려 엘보. 없죠. 반만 있고. 왜 올라탄다. 여기가 기둥. 기둥으로 올라가서 그 위에 통정배관 있잖아요. 물로 가는 거예요. 보여요, 안 보여요? 저것도 물티슈예요? 나 올라가봐. 지금 누가 또 물티슈 있잖아. 흘러가요. 계속 흘러오잖아. 흘러오면 보이죠? 제 뒤 빼는 거예요. 이렇게. 여기 나오는 거 보면 알지? 여기로 나와요. 안 흘러온다. 이거 보세요. 중간에 걸리잖아. 이렇게. 남아있잖아. 돌아가고 자꾸 막히는 거예요. 물을 더 많이 내려야 흘러오지. 휴지도 그러니까 버리지 말아야죠. 저렇게 무대기로 버리면은 걸려있어요. 물려서 걸려있잖아 지금 그냥. 너 들어온다. 내려오다 또 걸렸네. 여기 또 조금 내려오다 걸렸네. 걸려있어, 또 걸렸어. 여기. 또 내릴 거라고 그럴까? 저기 계시네. 아니, 결국은 내려오지. 내려온다. 내려왔어요, 정원이. 내려왔어요. 네, 내려왔어요. 뜨거. 어우, 저 너무 뜨거. 보세요, 지금. 네. 감사합니다. 예. 일단 수고했어요. 네. 예, 가보겠습니다.